어디? 개구리 친구야. 붙었다. 어디? 우리야. 어디? 잡았다. 왕개구리. 어디? 왕개구리 잡았다. 엄마한테 보여주라 했지. 어때? 나 개구리 친구 잘 잡았지? 안 돼. 어쩌고 안 돼. 뽀뽀 좀 그만해 개구리랑. 어? 개구리랑 뽀뽀 좀. 개구리 그렇게 좋아? 응. 개구리 안 줘야 돼. 개구리 사랑해. 뱀은? 어? 뱀은? 뱀? 이거 뱀 아닌데? 아니 뱀 친구는 좋아? 응. 뱀 친구도 사랑해? 응. 그럼 뱀 친구 사랑해 한마디 해줘. 뱀 친구 사랑해. 개미 친구는? 야 개구리 괴롭히지 마. 이거 봐 개구리 힘들대.